ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ބައެއްފަހަރަށް ބޭނުންވާ ކަންތައްތައް ނުވުމުން އުއްމީދު ކެނޑޭ ގޮތްވޭތޯ؟ ނާއުއްމީދުވެ ދެން ކަންތައްތައް ކުރާނީ ކިހިނެއްބާއޭ ހިތަށް އަރާ ފަހަރު އާދޭތޯ؟ އާދެ، މިއަދު އަޅުގަނޑު ވާހަކަ ދައްކާލާނަން އުއްމީދު ކުރުމުގެ މުހިއްމުކަމާ ބެހޭގޮތުން. އުއްމީދަކީ މީ ދިރިއުޅުމުގަ ކޮންމެހެން މުހިއްމު އެއްޗެއް. އުއްމީދު ނެތިއްޖެ ނަމަ، ހުރިހާ ކަމެއް އަތުން ބީވެގެން ދިޔުން ވަރަށް ކައިރި. އެހެންވީމަ، އަބަދުވެސް ކޮންމެ ވަގުތެއްގަވެސް އުއްމީދާއެކު ދިރިއުޅުން މީ ވަރަށް މުހިއްމު ކަމެއް. ތަފާތު ހާލަތްތައް ދުނިޔޭގަ ދިމާވާނެ. ދުނިޔެއަކީ އިމްތިހާނެއްވީމަ، ވަރަށް ބޮޑެތި ކަންތައްތައްވެސް، ހާދިސާތައްވެސް މީހުންނަށް ދިމާވަމުން ދާތަން އަޅުގަނޑުމެންނަށް ފެނޭ. އެފަދަ ހާލަތްތަކުގަވެސް އެންމެ ފުރަތަމަ ކެތްތެރިވާ ކެތްތެރިވުން ހަގީގީ ކެތްތެރިވުމަކީ. އެހެންވީމަ އެންމެ ފުރަތަމަ ވަގުތު ކެތްތެރިވުމަށް މަސައްކަތް ކުރަންވާނެ. ހަގީގަތުގަ އުއްމީދާއެކު ދިރިއުޅުމަށްޓަކާ ނާއުއްމީދުވާން މެދުވެރިވާ ސަބަބުތައް ބަލާލުން އެއީ ފުރަތަމަވެސް މުހިއްމު ކަމެއް. ބައެއް މީހުން އެބަ ނާއުއްމީދުވޭ ވަރަށް ކުދިކުދި ކަންތައްތަކާ ވެސް. އެމީހުންގެ ހަޔާތުގަ އެމީހުން ބޭނުން ވެގެން، މިސާލަކަށް އެހެން މީހެއްގެ ފަރާތުން އެއްބާރުލުން ނުލިބިގެން ކަމެއް ނުވީމަ ވެސް ނާއުއްމީދުވާ ގޮތް އެބަވޭ. ނޫނީ އެމީހަކު މި ކެރިއާގަ ކުރިއަށް ދާން ބޭނުން މަގަކުން ނުދެވި ހުރަސްތައް ކުރިމަތިވާތީ ވެސް ބައެއް ފަހަރު ނާއުއްމީދުވާ ގޮތްވޭ. އަނެއް ބައި ފަހަރަށް ކިޔެވުމުގަ އެމީހަކު ހާސިލް ކުރަން ބޭނުން މިންވަރަށް ނުދާތީ ވެސް ބައެއް މީހުން މާޔޫސްވާތަން އެބަ ފެނޭ. އެހެންނަމަވެސް މިއިން ކޮންމެ ކަމަކީ ވެސް ވަރަށް ކުޑަ އާދައިގެ ކަމެކޭ ހީކުރުން އެއީ މުހިއްމު ކަމެއް. ވަރަށް އާދައިގެ ކަމެއްގެ ގޮތުގަ ކޮންމެ ކަމެއް ވެސް ބަލަން ޖެހޭނެ ދުނިޔޭގަ. ދުނިޔޭގަ ލިބިފައިވާ މި ވަގުތުތަކަކީ ވަރަށް މަދު ވަގުތުތަކެއް. އެހެންވީމަ، އެއްވެސް ކަމަކާ މާޔޫސް ނުވެ، އެއްވެސް ހާލަތެއްގަ ކަމެއްގަ މާޔޫސްވާ ހާލަތަށް ނުގޮސް އުޅެވޭތޯ ބެލުން އެއީ ކޮންމެހެން ބޭނުންތެރި ކަމެއް. ދެން އަޅުގަނޑުމެންނަށް ހަގީގަތުގަ ނަބިއްޔުންނާ ރަސޫލުންގެ ހަޔާތްޕުޅުން ވެސް ވަރަށް ބޮޑަށް ނެގޭ ފިލާވަޅެއް މީ އުއްމީދާއެކު ދިރިއުޅުމުގެ ފިލާވަޅު. ކީރިތި ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ހަޔާތްޕުޅަށް ބެލިޔަސް، އެކަލޭގެފާނަށް ވަރަށް ގިނަ ދުއްތުރާތައް ކުރިމަތިވީ، ޣައިރު މުސްލިމުންގެ ފަރާތުން، މުޝްރިކުންނާ ކާފިރުންގެ ފަރާތުން. އެހެންނަމަވެސް، އެކަލޭގެފާނު ދަޢުވަތުގެ ޢަމަލުތައް ވަރަށް އުއްމީދާއެކު ވަރަށް ފުރިހަމަޔަށް ކާމިޔާބުކޮށް ނިންމާލެއްވި. އިސްވެދިޔަ އެންމެހާ ނަބިއްޔުންނާ ރަސޫލުންނަށް ވެސް ވަރަށް ގިނަ ގޮންޖެހުންތައް ކުރިމަތިވި. ނޫޙު ޢަލައިހިއްސަލާމްގެ ހާދިސާއަކީ ވެސް އެކަލޭގެފާނުގެ ހަޔާތްޕުޅުގައި ހިނގާދިޔަ ކަންތައްތަކަކީ ވެސް ވަރަށް ފާހަގަކޮށްލެވޭ ކަމެއް. އެކަލޭގެފާނު ވަރަށް އުމުރު ދިގު ބޭފުޅެއް ގޮތުގަވި. ވަރަށް ގިނަ ދުވަހު 950 އަހަރު ދީނަށް ގޮވާލެއްވި ކަމަށް އޮވޭ ނޫޙުގެފާނު. އެހެންނަމަވެސް ވަރަށް މަދު ބަޔެކޭ އީމާންވި. އެފަދަ ހާލަތްތަކުގަވެސް އެ ނަބިއްޔުންނާ ރަސޫލުން ދެއްކެވީ އުއްމީދާއެކު ދިރިއުޅުމުގެ މުހިއްމުކަން. އަދި އެ ހާދިސާގަ ނޫޙު ޢަލައިހިއްސަލާމާ އެކު އީމާންވި މަދު މީސްކޮޅެއް، އެކަލޭގެފާނު ބެންނެވި ނަވަށް އެރި މަދު މީސްކޮޅެއް ސަލާމަތްވެގެން ދިޔައީ. އެހެންވީމަ، އަޅުގަނޑުމެން އަބަދުވެސް ޔަގީން ކުރަން ޖެހޭނެ އުއްމީދާއެކު ދިރިއުޅެންޏާމުން އުފާވެރިކަމާ ކާމިޔާބު ފަހަތުގަ ވާކަން. ދުނިޔޭގަ މި ދިމާވާ ތަފާތު މުސީބާތްތަކާ، ތަފާތު އެކި އެކި ހާލަތްތަކަށް ކެތްކުރަން ވާނެ. ކޮންމެ މީހަކަށް ވެސް ލިބިފައިވާ ނިޢުމަތްތައް ހަގީގަތުގަ ޝުކުރުވެރި ވާންވާނެ. ލިބިފައިވާ ނިޢުމަތްތައް ގިނަ ގިނައިން ހަނދާން ކުރާ ބަޔަކަށް ވާންވާނެ. މުއުމިނުންގެ ޚާއްޞަ ދެ ސިފައެއް ގޮތުގަ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅުގަ މި އޮންނަނީ، މުއުމިނުންނަށް ޚާއްޞަ ދެ ސިފައެއް ލިބޭ. ޙަދީޘް ބަސްފުޅުގެ މާނާގަ ވާގޮތުން އެއީ ކެތްތެރިވުމާ ޝުކުރުވެރިވުމޭ. އެއީ ކޮންމެ މީހަކަސް މި ދިމާވަނީ ކެތްކުރަން ޖެހޭ ކަހަލަ ކަމެއް ނޫނީ ޝުކުރުވެރިވާ ޖެހޭ ހާލަތެއްގަ މި ކޮންމެ މީހަކު ވެސް ހުންނާނެ. އެހެންވީމަ މުއުމިނުން މި އުފާވެރިކަމެއް ދިމާވެއްޖިއްޔާ ޝުކުރުވެރިވާނެ. އެ ވަގުތުގަ ހަމަ އެކަމާ ﷲ އަށް ޝުކުރުވެރިވެ، އަދި މީސްތަކުންނަށް ޝުކުރުވެރިވާން ޖެހޭ ކަމެއްގަ މީހުންނަށް ވެސް ޝުކުރު އަދާކޮށް ހެދުން އެއީ މުހިއްމު ކަމެއް. ހަމަ އެގޮތަށް ކެތްތެރިވާން ޖެހޭ ދަނޑިވަޅު އެންމެ ފުރަތަމަ ކެތްތެރިވާ މީހުންގެ ތެރޭގަ ވޭތޯ ވެސް މަސައްކަތް ކުރަން ވާނެ. ހަގީގަތުގަ އަޅުގަނޑުމެން ވިސްނުން ބައްޓަން ކުރަން ވާނީ އަބަދުވެސް އަމިއްލަ ނަފްސަށާ އަދި އަނެކުންނަށް ވެސް ފައިދާ ހުރި ގޮތަށް، ފައިދާ ވާނެ ގޮތްގޮތަށް މި ސިކުނޑީގެ ވިސްނުން ރާވާލެވޭނެ. ކޮންމެ މީހަކަށް ވެސް އެ ލަޔާޤަތާ ޤާބިލިއްޔަތު ﷲ ދެއްވާފަވޭ. އެހެންވީމަ، ކަންކަން ރާވާ އިންތިޒާމް ކުރާއިރު، އަމިއްލަ ނަފްސަށާ އަދި އަނެކުންނަށް ވެސް ފައިދާ ވާގޮތަށް އެކަމެއް އިންތިޒާމް ކުރުން އެއީ ވަރަށް ޚާއްޞަ އިސްކަމެއް ދޭންޖެހޭ ކަމެއް. އަޅުގަނޑު އުއްމީދު ކުރަން މިއަދުގެ ވާހަކަކޮޅުން ވެސް ތިބޭފުޅުންނަށް މުހިއްމު މައުލޫމާތުތަކެއް ލިބިގެން ދިޔަ ކަމަށް. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.